롯데이크 습 습 사정때리게 갚아갔던데 롯데이크 기억해요 그 말 잘 듣고 술 주고 말까? 이제 막 우리에게 슬픔이 왔을 뿐인데 네가 감히 결혼을 입에 올려 죽은 건 내 아버지가 아니에요 애들 아버지지 내 장례시대는 누가 올까? 어떤 남자가 올까? 난 몰래 눈물을 하신 것처럼 뭘 걸어낼 걸 너에게 내 깨달을 거야 망할게 롯데이크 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 롯데이크